بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه ومن والاه. އާދެ، ރިޝްވަތުގެ ވާހަކަ ދައްކާ ހިނދުގަ މީ ވަރަށް މުޖުތަމަޢުތަކުގަ އާއްމުވެފައިވާ ކަމެއް. އެންމެންވެސް މިކަން ކުރަނީ، މީ ދެން އެންމެންވެސް ކުރާ ކަމެކޭ، މިކަމުން ސަލާމަތްވާނެ އެއްވެސް މީހަކު ނެތޭ، ކޮންމެ މުޖުތަމަޢެއްގަވެސް ހިނގާ ކަމެކޭ. އެހެން މިފަދަ މާނައެއްގަ ނުވަތަ މިފަދަ ވާހަކަތަކެއް ދެއްކުމާ އެކީގަ އެއީ ހުއްދަ ކަމެއް ކަމުގަ ހަދައިގެން، ނުވަތަ ހުއްދަ ކަމެއް ކަމުގަ ދެކިގެން، ނޫނީ ހުއްދަ ކަމެއް ނޫން ކަމުގަ ވީ ނަމަވެސް، އެއިން ސަލާމަތް ނުވެވޭނެ ކަމެއް ކަމުގަ ދެކިގެން ވަރަށް ގިނަ މީހުން މިކަން ކުރާތަން ފެނޭ. ނަމަވެސް، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެއްވެސް ކަމެއްގަ އިންތިޚާބުތަކެއް ކަމުގަ ވީ ނަމަވެސް، އަދި އެހެން އެއްވެސް ކަމެއްގަ ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެންނަށް ރިޝްވަތު ދިނުމާ، ރިޝްވަތު ހިފުމަކީ ހުއްދަ ކަމެއް ނޫން. ހަމައެކަނި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅަށް ބަލާލާފި ކަމުގަ ވާ ނަމަވެސް އެކަން ދޭހަވެގެންވޭ، لعن الله الراشي والمرتشي. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ރިޝްވަތު ދޭ މީހާޔާ، ރިޝްވަތު ހިފާ މީހާއަށް ﷲ ލަޢުނަތް ލައްވާނެ. އެހެންވީމަ، އެ އިލާހު ލަޢުނަތް ލައްވާނެ ކަމެއް އަޅުގަނޑުމެންނަށް އެނގި ތިބެ އަޅުގަނޑުމެން އެކަން ކުރުން އަޅުގަނޑުމެންނަށް ހުއްދަވެގެން ވާނެތޯ؟ ވީމާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އިންތިޚާބުތަކުގަވެސް އަދި އެނޫން އެހެން ކަންކަމުގަވެސް އަޅުގަނޑުމެންނަށް ރިޝްވަތާގެން އަންނަ މީހަކަށް އަޅުގަނޑުމެން ނޫނެކޭ ބުނަން ވާނެ. ރިޝްވަތު އަޅުގަނޑުމެންނަށް ދޭ ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެން ތެރެ މީހަކަށް ދޭ ކަމުގަ ވާ ނަމަ، އެކަން އަޅުގަނޑުމެން ރައްދު ކުރަން ވާނެ. އަދި އެކަމުގަ އަޅުގަނޑުމެން ނުރުހުންތެރިވާން ވާނެ ރިޝްވަތުގަ ހިފުމަށް. ސަބަބަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފާ ކަމެއް ކަމުގަ ވާތީ. އޭގެން އަޅުގަނޑުމެން މަންފާއެއް ހޯދާ ކަމުގަ ވާ ނަމަ، އެ މަންފާއަކީ އަޅުގަނޑުމެންނަށް ދާއިމީ މަންފާއަކަށް ނުވާނެ. އަޅުގަނޑުމެންނަށް އޭގެ ސަބަބުން ރައްކާތެރިކަން ލިބިގެން ދާނެ، ހެޔޮ މަންފާއަކަށް އެކަން ނުވާނެ. އެހެން އެކަންކަމުން އަޅުގަނޑުމެން ސަލާމަތްވެ، އަޅުގަނޑުމެންނަކީ ރިޝްވަތާ، ރިޝްވަތުގެ ނުބައިކަމުން މުޖުތަމަޢު ސަލާމަތް ކުރުމަށް މަސައްކަތް ކުރާ ބަޔަކަށް ވާން ޖެހޭ. އަދި އެކަމުގެ މަތީގަ އެކަކު އަނެކަކަށް ވަޞިއްޔަތް ކުރަން ޖެހޭ. އެހެން ގޮތަކަށް ބަލާފި ކަމުގަ ވާ ނަމަ، ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން އަބަދުވެސް މި އުޅެނީ ރިޝްވަތުގެ ނުބައި ވާހަކަ. އެހެން ވެއްޖާ، މި އަޅުގަނޑުމެން ހުއްޓާ ނުލާ ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެން އެކަމަށް ނޫނެކޭ ނުބުނާ ކަމުގަ ވާ ނަމަ، ކޮން އިރަކުންތޯ މުޖުތަމަޢު ސަލާމަތް ވާނީ މިކަމުން؟ ކޮންމެ ފަހަރަކުވެސް ރިޝްވަތުގެ ނުބައި ކަމުގެ ވާހަކަ ދެއްކުމަށްފަހުގަ، ދެން އެ ހިސާބުން އަޅުގަނޑުމެން އަނެއްކާވެސް އޭގެ ހިފާ ކަމުގަ ވާ ނަމަ، އެ އަޅުގަނޑުމެން ބަލާގަންނަ ކަމުގަ ވާ ނަމަ، އެކަމަށް ފުރުސަތު ދޭ ކަމުގަ ވާ ނަމަ، ކޮން އިރަކުންތޯ މުޖުތަމަޢުތައް އެކަމުން ސަލާމަތް ކުރާނީ؟ އެހެންވީމަ މިފަހަރަކީ ރިޝްވަތުގެ ނުބައިކަމުން މުޖުތަމަޢު ސަލާމަތް ކުރާ ފަހަރެއްކަމުގަ ހެދުމަށް ކޮންމެ ބޭފުޅަކުވެސް އަތްކުރި އޮޅާލައިގެން ކުރިއަށް ގެންދިއުން އެއީ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރަން ޖެހޭ ފަހަރު، ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރަން ޖެހޭ ފަހަރު ކަމުގަ ހަދާ އެކަމުގަ އަޅުގަނޑުމެން ދެމިތިބެވޭތޯ މަސައްކަތް ކުރަން ވާނެ. جزاكم الله خيرا. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم. والحمد لله رب العالمين.